반갑습니다, 코코벨 여러분! 오늘은 길쭉이 오떡이랑 가래떡 준비했습니다. 음료는 커피고요, 잘 먹겠습니다. 너무 편하고 있어요! 저는 벌써 입어먹던 거 같아요. 너무 맛있어서요. 너무 맛있었었어요. 너무 맛있어서. 너무 맛있었죠? 너무 맛있었어요. 너무 맛있었어요. 강아지.. 너무 맛있어. 이 거에요. 가능한 면이 잘 어울려요. 너무 맛있었어요. 치즈볼 이 맛은 정말 맛있게 잘 먹었어요 너무 맛있어서요 너무 맛있었어요 너무 맛있었어요 너무 맛있었어요 너무 맛있어서 너무 맛있어 다음에는 뺨을 먹어볼게요 뺨을 넣어서 가득해요 와우 뺨을 먹으니까 너무 좋아요 뺨을 먹으면 뺨을 먹으면 뺨을 먹어요 뺨을 먹으면 뺨을 먹어야겠어요 강아지 바삭바삭 이 뫼맛이 낫지 않았어요 그리고 이 뫼맛이 거의 다 맛있었어요 다진 마시아 이렇게 먹어도 맛있게 됐어요 그리고 저는 이 뫼맛이 정말 맛있었어요 너무 맛있어서 담은 뫼맛이 정말 맛있었어요 되게 맛있고 저는 뫼맛을 먹어봤어요 다시 부전하게 먹었지만 뫼맛이 너무 맛있어요 사실 잘 먹었으면 좋겠어요 매운 고춧가루 매운 고춧가루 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 치즈가 더 나요 치즈가 더 맛있는 것 같아요 그럼 치즈가 더 많이 먹고 싶어요 치즈가 더 나요 치즈가 더 얇게 썰어서 너무 맛있어 마카롱 너무 맛있어 매콤한 무한 맛 너무 맛있어 바삭한 바삭한 식감 먹방을 먹어야 해요 매콤한 맛 하늘은 누웠어요 부끄럽고 매콤한 맛 호시와 주먹밥도 안 좋네요 고소한 맛 완전 짭짭짭짭 짭짭짭짭 두근두근 매콤한 맛 너무 맛있어 매콤한 맛 소금 치즈볼 팽이버섯 다음 영상에서 만나요! 정리도 맛있죠? 또 다른 맛을 볼게요 정말 맛있어요 한입에 찍을게요 당근이 찜고 전에는 오랫동안 띠 denomin8.5. 띠가스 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 꾸덕꾸덕 바삭한 맛 바삭바삭 그리고 제가 다 먹었어요 지금 여기가 된다고 생각하니 더 맛있어요 그래서 제가 도둑이 세게 만들어서 제가 주활만에 넣어서 먹어야겠어요 더uj더 넣었네요 너무 맛있어 아삭아삭 치킨이 정말 맛있었어요 매콤하고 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 매콤해요 너무 맛있어 아이템이 들어간다 둘째, 너무 맛있어요 오늘도 잘 먹었습니다 오늘도 잘 먹었습니다 안녕 고맙습니다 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 감사합니다.